ఈ వీడియో చూస్తున్న మీ యొక్క టాటర్స్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ డీటెయిల్స్ పంపిండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హై అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం జాండీర్ సంస్థన జాండీర్ 5042D బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. జాండీర్ 5042D బండి ఎవరైనా జాండీర్ వెహికల్స్ తీసుకోవాలనుకుంటే ఈ వీడియో మొత్తం చూడండి. చాలా మంది అయితే అడుగుతున్నారు కాబట్టి ఇది ఆంధ్రాలో ఉన్నా సరే మీరు చెక్ చేసుకోండి. అలాగే లొకేషన్ దగ్గర అంటే వెళ్ళి చెక్ చేసుకోండి. చాలామంది అయితే అడుగుతున్నారు అనమాట, ఆంధ్రాలో వెహికల్ కావాలి, ఆంధ్రాలో వెహికల్స్ కావాలి అనేది. జాండీర్ వెహికల్ ఎవరైనా తీసుకోవాలనుకుంటే ఈ వీడియో మొత్తం చూడండి. ఎందుకంటే చాలామంది అమ్మే వాళ్ళు కూడా ఉంటారు కాబట్టి వాళ్ళు మన ఛానల్లో ఎవరైనా వెహికల్ ప్రకటించాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుందన్నమాట. ఇది వచ్చేసి ఇప్పుడు తెలంగాణలో అయితే ఉంది. తెలంగాణ వాళ్ళు ఆంధ్ర వాళ్ళకి అయితే పనిచేయదు కాబట్టి ఈ వీడియో మొత్తం చూడండి. ఒకవేళ లొకేషన్ దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. ఆంధ్ర వాళ్ళకి కూడా వెహికల్స్ అయితే తీసుకురావడం అయితే జరుగుతుంది మన ఛానల్లో. చాలామంది అయితే 1-2 ఫొటోస్ అయితే పంపిస్తున్నారు. అలా అయితే కుదరదు అనమాట. కనీసం ఒక 7-8 ఫొటోస్ అనేది పంపిస్తే నేను వెహికల్ అనేది చేస్తాను అనమాట. ఓకేనా ఫ్రెండ్స్, ఆ వెహికల్ వచ్చేసి ఈరోజు జాండీర్ సంబంధించిన జాండీర్ 5042D బండి అనమాట. 2021 సంవత్సరం వెహికల్ ఇది వచ్చేసి. 2021 అంటే ఆల్మోస్ట్ మనకు ఒక సంవత్సరం అయితే అవుతుంది. టోటల్ రీడింగ్ చూసుకుంటే 506 గంటలు, టోటల్గా 510 కిలోమీటర్లు అయితే తిరిగిందనమాట. 510 కిలోమీటర్లు అనేది రీడింగ్ అయితే తిరిగిందని అయితే చెప్పడం జరిగింది. ఒకసారి అయితే రీడింగ్ కూడా అయితే చెక్ చేసుకోండి. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అయితే ఒక 80-85% దాకా అయితే ఉంటాయి అనమాట. ఒకసారి అయితే ఇంజిన్ అయితే టైర్స్ అనేది చెక్ చేసుకోండి. టైర్స్ అయితే ఎలాంటి ప్రాబ్లం అయితే లేదు. ఇంజిన్ అయితే పర్ఫెక్ట్ కండిషన్ అయితే ఉంది. ఇంజిన్లో కూడా చిన్న రిపేర్ కూడా అయితే లేదని అయితే చెప్పడం జరిగిందనమాట. తీసుకున్న కాడి నుంచి ఇప్పటి వరకు ఎలాంటి రిపేర్ కూడా అయితే లేదని అయితే చెప్పడం జరిగింది. కొనాలనుకున్న వాళ్ళు ఒకసారి అయితే క్లారిటీగా మొత్తం చెక్ చేసుకోండి. వెహికల్ అనేది మీకు తెలిసిన ఒక మెకానిక్ కూడా అయితే చూపించినాకే తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్స్ అమ్ముతున్న టోటల్ ప్రైస్ వచ్చేసి 5,80,000. 5,80,000 అనేది ఫిక్స్ అమౌంట్ అయితే కాదు. ఎందుకంటే మీరు మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. అది కూడా లొకేషన్ దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి వాళ్ళతో మాట్లాడుకుంటే ప్రైస్ కూడా చాలా వరకు తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో నల్గొండ డిస్టిక్ దేవరకొండ అనే మండలంలో అయితే ఉందన్నమాట. దేవరకొండ అనే మండలంలో ఎవరైనా దగ్గరలో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది కాబట్టి మీరు వాళ్ళతో మాట్లాడుకుంటే ఇంకా ప్రైస్ కూడా తగ్గే అవకాశం అయితే ఉంటుంది. ఎవరైనా సరే ఇంకా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఏదైనా సెకండ్ హ్యాండ్ వెహికల్ అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ పంపించండి. ఆంధ్రాలో చాలామంది వెహికల్స్ కావాలని అయితే అడుగుతున్నారు. జాండీర్ వెహికల్ కానీ మహీంద్రా వెహికల్స్ అయితే ఎక్కువ అడుగుతారు. జాండీర్ వెహికల్స్ కూడా అయితే ఎక్కువ అడుగుతున్నారు ఈ మధ్య. ఎవరైనా వెహికల్ అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. అలాగే మీ ఫ్రెండ్స్ ఎవరైనా సరే, మీ ఫ్యామిలీ మెంబర్స్ ఎవరైనా సరే ట్రాక్టర్ అమ్మాలనుకున్న వాళ్ళు ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ అయితే పంపించమని అయితే చెప్పండి. ఎందుకంటే మన ఛానల్ తొందరగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో చెప్పాలనుకోండి. ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నెక్స్ట్ వీడియోకి వెళ్దాం. జై